الجليل، ولأجله تقف المنازل والمآذن والنخيل. الحمد لله والصلاة والسلام على رسول الله، أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންނަށް މިހާރު ރަމަޟާން މަހާ ބައްދަލު ކޮށްފަ މިވަނީ، ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް މިއަދަކީ. އެހެންކަމުން ހުރިހާ އަޚުންނާ އުޚްތުންނަށް ރަމަޟާން މަހުގެ ހެޔޮ އެދުންތަކާ ތަހުނިޔާ ކިޔަން. އާދެ، ރަމަޟާން މަހުގެ ހެޔޮކަން އަޅުގަނޑުމެން ލިބިގަތުމަށްޓަކާ އެބަޖެހޭ ވިސްނާލަން. ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މާތް ކުރައްވާފަވާ މައްސަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލައްވާފަ ވަނީ ރަމަޟާން މަހުގަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ޤުރުއާނުގެ ބަރަކާތުން ވެސް ރަމަޟާން މަހަކީ އެހެން ހުރިހާ މައްސަރަކަށްވުރެ ހެޔޮ މަހެއް ކަމުގަ ލައްވާފަ. ދެވަނަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މައްސަރު މަތިވެރި ކުރައްވާފަ ވަނީ އެ މަހުގަ ރޯދަ ފަރުޟު ކުރެއްވުމާ އެކު. އެހެންކަމުން އަޅުގަނޑުމެން ޖެހޭނެ މި ރަމަޟާން މަހުގެ ފުރިހަމަ ޘަވާބާއި ދަރުމަ އަޅުގަނޑުމެން ލިބިގަތުމަށް މަސައްކަތް ކުރަން. އާދެ، ރަމަޟާން މަސް ޖެހުމުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް އެ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކޮށް، އެ އަޅުކަމުގަ އަޅުގަނޑުމެން އުޅެންޖެހޭ ގޮތަށް އުޅުމުގެ ބަދަލުގަ ތަފާތު ގިނަގުނަ ކުޅިވަރުތަކަށް އަޅުގަނޑުމެންގެ ވަގުތުތައް، ރޭގަނޑުގެ ވަގުތުތައް ހޭދަކުރާތަން. އެ ރަމަޟާން މަހުގެ ރޭތަކުގެ ވަގުތުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރައްވާފައިވާ ވަގުތުތަކެއް. ރޭ އަޅުކަމާ، ޤުރުއާން ކިޔެވުމާ، އަދި ދަމު ނަމާދު ކުރުން ފަދަ މަތިވެރި ކަންތައްތައް އެ ރޭގަ ކުރުން ﷲގެ މި ދީނުގަ ވަނީ ޝަރުޢު ކުރެވިފަ. ނަމަވެސް އަޅުގަނޑުމެންގެ ގިނަ ކަންތައްތައް ފެނިގެން މިދަނީ މީޑިއާތަކުން ވެސް އަދި އަޅުގަނޑުމެންގެ ޒުވާނުން ވެސް ކުޅިވަރުގަ އެ މަޝްޣޫލުވެގެން އެ ވަގުތުތައް، އެ މާތް މަތިވެރި ވަގުތުތަކުގެ ބޭނުން އެ ފުރިހަމަ ގޮތުގަ ހިފުމުގެ ބަދަލުގަ ބޭކާރު ކަންތައްތަކެއްގެ ތެރޭގަ ދުއްވާލާ އެ ވަގުތުގެ ބޭނުން އެންމެ އެދެވޭ ގޮތުގަ ނުހިފާތަން. އެހެންކަމުން އެއީ ކޮންމެ ގޮތެއްވިޔަސް ރަމަޟާން މަހުގެ އެ ވަގުތުތައް ބޭކާރު ކޮށްލާފި ނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބޭ ކޯފާއެއް ނުވަތަ މުޞީބާތެއް ކަމުގަ ނޫނީ ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މަތިވެރި މަހެއް އަޅުގަނޑުމެންނަށް ދެއްވުމުން، އެ މަހުގެ ބޭނުން އަޅުގަނޑުމެން އެންމެ ހެޔޮގޮތުގަ ނުހިފާ، އެފަދަ ކަންތައްތަކުގަ ބޭކާރު ކޮށްލާފި ނަމަ، އަޅުގަނޑުމެން އެ ވެގެން ދަނީ ވަރަށް ބޮޑު މަޙްރޫމަކުން މަޙްރޫމުވެގެން. އެހެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު އެކަލޭގެފާނުގެ މިންބަރަށް އަރާ ވަޑާގަންނަވަމުން ދަނިކޮށް، އާމީންނޭ ވިދާޅުވަމުން ގެންދެވި. ތިން ހަރުފަތަށް އަރާ ވަޑާގެން އާމީންނޭ ވިދާޅުވި. އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވަނީ، ކަލޭގެފާނު އެހެން ދުވަހުގަ ނުކުރައްވާ ފަދަ ކަމެއް ކުރެއްވިޔޭ، ކަލޭގެފާނު އާމީންނޭ ވިދާޅުވީ ކޮންކަމަކަށްތޯއޭ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ޖިބްރީލް އަމީން ވަޑާގެން ދުޢާ ކުރެއްވިޔޭ، އޭގެ ތެރެއިން އެއްދުޢާގަ ވިދާޅުވާ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، އެ ރަމަޟާން މަސް ބައްދަލުވެ، އެ މަހުގަ ފާފަ ފުހެވިގެން ނުދިޔަ މީހާ އޭނަ ހަލާކުވެއްޖެ. އޭނާ މަޙްރޫމް ވެއްޖެ. އެހެންކަމުން ތިމަން ކަލޭގެފާނު އާމީންނޭ ވިދާޅުވި. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޢަމަލުތަކަށް، ގިނަ މީހުންގެ ޢަމަލުތަކަށް ބަލާލާއިރު، އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް މި ފެންނަމުން ދަނީ. ރޭގަނޑުގެ ފޯރިޔާ ޖޯޝުގަ އަޅުގަނޑުމެން ރޭ އަޅުކަން ކުރުމުގެ ބަދަލުގަ ފޯރިޔާ ޖޯޝް އަޅުގަނޑުމެން އަންނަނީ މަސްރޭހަށް، ނުވަތަ އަޅުގަނޑުމެން އަންނަނީ އެހެން ވެސް ކަންތައްތަކަށް. އެއީ ހަމަ ކަށަވަރުން އަޅުގަނޑުމެންގެ އެ ރޯދަމަހުގެ ކަންތައްތައް ބޮއްސުން ލާފަވާ ކަމުގެ އަލިގަދަ ހެއްކެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރިކަން އަޅުގަނޑުމެން ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނަން. މި މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން މި މަސް މަތިވެރި ކުރައްވާފަ ވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެ މަހުގަ ލެއްވުމުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، فيه ليلة خير من ألف شهر. އެ މަހުގަ ވެޔޭ ރޭ އެއީ 1000 މައްސަރުގެ ހެޔޮކަމަށްވުރެ ހެޔޮ ރެއެކޭ. އަޅުގަނޑުމެން ވިސްނާލާއިރު، 1000 މައްސަރަކީ އިންސާނެއްގެ ޙަޔާތުން 82 އަހަރު. އެހެންވެއްޖެޔާ 82 އަހަރުގެ ހެޔޮކަން އަޅުގަނޑުމެންނަށް ލިބިގެން އެދަނީ އެންމެ ރެޔަކުން. އެ ރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ ބޮޑުވެގެންވާ މަޙްރޫމަކުން މަޙްރޫމް ވެއްޖެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، من حرم خيرها فقد حرم. އެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ ހަމަ ކަށަވަރުން ވެސް މަޙްރޫމް ވެއްޖެ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ މި ޢަމަލުތައް އިޞްލާޙުކޮށް، ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް އެ ލިބިގެންދާ ނިޢުމަތެއް ކަމުގަ ވުމަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ނަރަކައިން މުއްތިކުރެވޭ އަޅުންގެ ތެރޭގަ އަޅުގަނޑުމެން ވުމަށް، އަދި އަޅުގަނޑުމެންނަކީ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ މިމަހުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން، އައްރައްޔާން ކިޔާ ސުވަރުގޭގެ ދޮރުކޮޅުން ވަދެވުމުގެ ނަސީބު އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. المحب دليله، وإليك في قلبي دليل.